হাই গাইস, মোর খুল্লাখুল্লি বেইবুনি, বা মোর জেঠা জেঠি, বা মোর গুরুজন, মোর হাবিরাং হরর হমা। জিনিস আহান আছে, আজি মি বিএমটিসির উপরে য়ারি আহান দিতৌ বুলিয়া মাতেছিলু। হানতে ঔহান খানি দিন খানি লেট অইল, সরি, একচুয়ালি খানি নালকো বেদিয়া বেঠাই তো কইলতা। তে আজি এ কারণে বিএমটিসির কা মি আংকরানি মনাউরিহান যে বিএমটিসি আগো বুলিয়া আমারতা আছে। যেগো আজি লইয়া লইয়া হারৌ নাপাসি বাগা পেয়া। তে বিএমটিসি আগো আছে বুলিয়া। হানতে কিয়া হান হার নাপেইলা? বা বিএমটিসি চেয়ারম্যান কিয়া মিটিং আহান করে নারলো আজি পেয়া লইয়া আগত? বা কিয়া পরিচয় নাদলো? পরিচয় নাদলো হানতে আজি আমার শৌয়ে বিএমটিসি বুলতে খাংলাগি আংকরতারা। দাদাই বারো কিসাদে বিএমটিসি আগর য়ারিহান দরতা বুলিয়া। হানতে তা হার নাপেইলা হানতে আজি পেয়া কিয়া হার নাপেইলাতা? অলমোস্ট এবাকা তানু এই শৌ পার অইলগা, শৌ সুমারও ডাঙর অইলা, তানু এবাকা পেয়াও হার নাপাসি, আমার বেইবুনি। হানতে যুবকে যখন এহান হার নাপেইলা, তে মোর কথাহান অইলতা কিহান যে বই জিয়ে বালা, আজি কার্তিক দার মোর হমা পড়লা, বারো কার্তিক দারাং মোর মুরগ নঙিয়া হমা আছে, বারো তা যে সমাজর কা করিয়া গেছেগা, কার্তিক দা জীবনে আরাক করে নাও পারতাই, বারো XYZ তা যেহান করিয়া সমাজর কা বুলিয়া গেলগা, ঔহান মি একসেপ্ট করুরি। কিন্তু আমার সমাজে আমার মানুয়ে খানি হার নাপেয়ারে লাগা বাজা বারো অন্য কোনো রাজনীতিক প্রতীক লগিয়া খানি তা পিঠি অইলগা। যাই হোক, তা আমার এবাকা চেয়া লাভ নেই, কার্তিক দা, যেপেইতেও থাক, তোরে মোর হমা আছে, বারো মি আজি খানি বৈজির উপরে য়ারি আহান দুহান দিয়া যাউরিগা। যাতে যদি বৈজি হার নাপাউরি বিএমটিসির সম্বন্ধে, তে বৈজিয়ে রিজাইন দেনাই হবা। তাহলে য়ারি খুললেতে বহুত ডাঙর য়ারি খুলা যিতইগা। তে মি ঔহান হাবি খুলাত না যাউরিগা। তে বৈজিরে মোর অনুরোধহান যে যুবকর যে তানুর দাবি বুলিয়াতে আছে নাই, না বিএমটিসি না নেইগো, নেই অইলেতে মাত বৈজি কিত্তাও নেই। থাইলেতে শৌরে শৌর দাবিহান দেনাহান তোর কর্তব্যহান, যে বেইবুনি তুমি আহ বা যুব কমিটি তুমি আয়া তোমার দাবি তুমি করে পাররাই বা কিহান লাগে, কুঙ্গো কিসাদে অসুবিধা, কুঙ্গো কিসা আছে। আর বিএমটিসির মাঝে যত মেম্বার আছে, হাবি এমপ্লয়ির মেম্বার। উতা 50-60র গজে পার অইয়া গেছিগা মানু। তে বিএমটিসির মাঝে বেকার শৌ থনা লাগেরতা। কোয়ালিফাইড, বারো আমার শৌর মাঝে কোয়ালিফাইড বহুত আছে, যুবকর ভিতরেও, বারো পুরিজেলি শৌর ভিতরেও আমারতা বহুতজন শিক্ষিত আছে। যাতে আমার ডেভেলপমেন্টগো করতে আমারতা হিন নাপেইতাঙাই। হানতে নিঃস্বার্থে দিদিয়ে যদি হান বা বৈজিয়ে, বৈজি বুলি হানতে আজি বৈজিয়েও বালা, এই জিনিস এহান তি ডিসকাস করানি থকছিল, ইয়া মহাসভার লৌ আকরুম, কিবা সাহিত্য পরিষদর লৌ আকরুম, এতা হাবি আইতারা কিন্তু ডেভেলপমেন্টর কা বুলিয়া কিয়া শৌ এতা নাইতারা। এ কারণে কিয়া বৈজিয়ে না করলে, পয়লা কথাহান, বারো আজি বৈজিরে মি মাতিং, যে নাও লাগের, আমি আইতাঙাই, আমার দাবিতে তি দেনাও লাগতই, কিয়া বুলতে, এবাকা শৌ যে মাঙইলা, এতা এ দুঃখই মাঙইলাতা যে আমার সমাজে কোনো ডেভেলপমেন্ট নাইল থায়া, বারো সেকেন্ড, কোনো তানুর উপায় নেই, এবাকা গাং খালি অইতারাগা শৌ। পগ্গ নেই বা কাম করানির কা বুলিয়া গাঙহানাত। সমাজ আহান রাহানির কা বুলিয়া মুনিশৌ আগো নেই গাঙে। 10গো পুকরানি হিনর, পাঁচগো শৌয়ে গাঙহানাত তলতারাতা। তে পাঁচগো শৌয়ে তাই কিতা করতাই, গাঙহান আটকা পারতাইতা, নুয়ারতাই। হানতে শৌর সুমারও জবরিয়া যিতাইগা, গাঙহান তোর ডেভেলপমেন্ট নেই অইল হানতে শৌ বাহিরেতে নিজর পেটে চালিতা নাই। নিজর কর্মতে করতা নাই। তা পাশিয়াতে বহে নারতাই নাই। হানতে বৈজিরাং মোর অনুরোধ, বারো আমারতা আমি আইতাঙাই, বারো বৈজি আমারে উতার জবাব দেনাও লাগতই, বারো জবাব আমি চেয়ার, ক্লিয়ার। বারো এরে যে না য়ারি, যে মহাসভারে অত দিলাং, সাহিত্য পরিষদরে অত দিলাং, উপে মন্দির হংকরলাং, উতা মন্দির হংকরলাং, উতা আমারে হুনিয়া লাভ নাইতই। যেহান নিডেড যে কাম, উতা যদি করিয়া যাউরিগা, উতাইলে বৈজিয়ে মাতিস, বারো তি মহিলা সমিতি বুলে যে মহিলা সমিতিহান আছে, আজি পেয়া মহিলা সমিতি কিত্তাও না পাসি বুলতারা। তানু দিতাই উতা। লাইভ ফোকাস মিডিয়াত আইতাঙাই বাকা। বারো মি সাথে না বেড়াইতো। বারো মোর জীবনে মি মোর স্বার্থ নাও চাসু। বারো জীবনে মেইন কথা অইলতাই আমার দাবি পানা লাগের, যুবকর দাবি পানা লাগের। যে সময় যুবক এক অইতাই, তে বুঝি, সমাজহানর আস্তা মানে বার্ডেনহান যুবকে তুলে নিতাইগাতা। আর যুবক অইলতাই মেইন শক্তি, বলি, হাবিগদে যুবক। যুবক ছাড়া কোনো কিত্তা না। হানতে বইজে কিসাদে তি আজি, কিসাদে চাকরি এমপ্লয়মেন্ট আগো, স্টেট প্রেসিডেন্ট আগো পারের, সেন্ট্রাল প্রেসিডেন্ট আগো পারের তা। এতা সংস্থা কার কা এতা? এমপ্লয়মেন্ট এলাউড নেই পয়লা ইয়ারিয়া। উতার মাঝে তুমি এমপ্লয়মেন্ট, তুমি স্টেট প্রেসিডেন্ট করিয়া থসো, সিলে, সেন্ট্রাল প্রেসিডেন্ট করিয়া থসো, তানুর কাম নেই। তানু বেতন কিহান পেতারা, তানু তোর বিএমডিসিত্ত তেনার দরকারই না পড়ে। বারো, তি যদি দিয়াও থাউরি, তো তা সকর, বারো যে জিনিস আজি যদি পয়সা নাহের বুলুরি, তি মোরে কলে মাতলে আকরুম, পয়সা আহের রণবীর, তে তি মোরে মাতুরি 30-32 লাখ আহের। উহান তি আমারে শো করিয়া চেকহান হইতে যে রিয়েল 30-32 লাখ টাকা সেন্ট্রালেত্ত বা স্টেটেত্ত আহের কি নাহের, উহান আমি চানা মনিয়ার। বারো জবাব আমার সৌরাং উদে হাব্বি সৌয়ে মনেয়ারহান। মি নাগই, হাব্বি সৌয়ে মনেয়ারহান যে বৈজিয়ে কেয়া ডেভেলপমেন্ট যুবকর কা না করলে, বারো যুবক যুবতীর কা না করলে তা। আজি আমি পলেই লইয়া বাহিরে তুকরি, 40-50 হাজারে পলেই আনিয়া রাতি আহানর কা 50 হাজার দিয়ার কা। এ যদি আমি যদি 2-4 লাখ 5 লাখ আহান পেইলে আমি গরর নিঙল নিঙলর আমি কম বেশ পলেই হংকরইলাং অইস, কমসে কম পলেই নিজে মেসেজ করলাইস। আজিও 40-50 হাজার আমার তা সমাজহানাত বাঁচের, বাঁচলইস। বা সৌ আগ আজি লেরিক পাকরিয়া যেরিগা, হবাই পাকরিয়া যেরিগা। উগরে তি দিনাহানে স্বাগত না করলেগা। সমাজে কত ডাঙর ডাঙর কাম অইয়া যারগা, তি দিনাহানে অ্যাটেন্ড না করলেগা। কিয়া হেন অরতা? ইয়াতে দুনিয়া নেহাও মনেইতারা নাই যে আমার তাও আগো আছে বুলিয়া মাতিক আশা হাল্লা এতা কি বেন বিএমডিসিগো কি জিনিসহান পেয়া হার না পেলা। কিয়া হেন থাইলতা আজি পেয়া? কার্তিক দা যানার পিছেদে বইজি কয়েক বছরের বহতগো। এর পিছেদে রামকৃষ্ণ কাকা আয়া বহিলগা। তারও তুমি কমপ্লেন করিয়া বেলাইলাই। মি নাং না মাতুরি, মি নাং না ধরতু। কিয়া বুললে কমপ্লেন করেছো রেকর্ড মরাং আছে, বারো কুঙ্গই করেছি হানও নাং আছে, বারো সিধা ইয়ারিহান যে এবাকা দুর্নীতি না চলতই, দুর্নীতি বন্ধ করো। মোর ফার্স্ট লাস্ট ওয়ার্নিংহান, দুর্নীতি টোটাল বন্ধ করো। বারো যেগো নেগেটিভ থিঙ্কিং করানি এরা দেই, যে দাদা, এহান করলে পারতেইতা, বা এহান অইতইতা, তা উহান এরা দেই, অইতইতা, উহান এরা দেই, তা উহানরে গিলিয়া খানার কা আমি আছি। হানতে জিনিসহান তোমারে বাগা দিং আছি, জেঠা জেঠি আমি ইজ্জত দিলাং, বহুত দিলাং, আর দেনা নেই। কিয়া বুললে মুঙেদে আমি যুব পরিষদ হংকরিয়া যারগা, যাতে অল বিষ্ণুপ্রিয়া মণিপুরী, অল আসাম বিষ্ণুপ্রিয়া মণিপুরী যুবা কমিটি এহান আহের বারো অইতইগা, live media caste দুনিয়া অইতই। আমার সৌয়ে, আমার কা বুলিয়া যতহান জান দিতারা। নেই সময় মাঝে সৌয়ে যা কালেকশন করিয়া দিতারা তা। দুঃখ লাগের আজি। হ্যাঁ? লেইরা পাশে ওই হারৌ অয়া দাপ্তিয়া হারতা দাদা, এ ন্যায়হান পেইক বুলিয়া। ও সৌয়ে 100 টাকা আহান জমা করের তাই আমার আগ। ভিক্ষা মাগে হিতা নাগই। আজি ও এরে তার ন্যায়হান পানের কা বুলিয়া এ সৌয়ে তাই যত পয়সা দিতে রাজি আছি। হানতে আমি গুরুজন অইয়া যে আমি সংস্থা হংকরিয়া যে তানুর কা বুলিয়া কিহান করলাং? কিহান করলাইতা? কত বছর আইজ কার্তিক দা যানার 10 বছর অইল। এমএলএগো বইলতাই 10 বছর অইল। বারো তি স্টেট লেভেলর মানু আগই, তি ডিস্ট্রিক্ট লেভেলর মানু আগই কিয়া বইতেইগাতা? বারো কিয়া তি মানুরাং রিকোয়েস্ট করতেইগাতা আমার কা বুলিয়া? তি হই রিকোয়েস্ট না করিগা, দরকার না পড়েছে কোনো। তি রিকোয়েস্ট করিয়া মানুরাং আমার ঠেঙে পড়িয়া তি আমার কা রিকোয়েস্ট করতেগা? নেভার, কখনো না। তি স্টেট লেভেলর চেয়ারম্যান আগো। বারো সেকেন্ড, তি অইলেতাই তোর ইমেজহান তি যদি হার না পাউরি, তে দিদিরে বা মোর বইয়ক, তোরে মি কথাখানাত মাতি, যে তি রিজাইন দেনাই হবা অইতই। তি তোর ইমেজহান হার না পাউরি। এহান হারপা পইলা। তি কিগো, উহান আগে হারপা। Who am I? Me কিগো, উহান তি আগে হারপা। পিছেদে তি তোর প্রশ্ন করিস, কুম্পে কতি ইনভেস্ট করেছত, তি বাগা, লাইলে লাইভে বাগা। দুঃখ নেই। কিন্তু সৌয়ে হারপাকা যে এহান। আজি গেস্ট হাউস আগো কিতা পারাইয়া পাহাবারে। উগোতে দুহেইলে যেগো আনুরিগা আমার লেরেপা মানু থাইবাতা বুলিয়া। তোর উগো মি চ্যালেঞ্জ দিয়া মাতুরি। যে তি কদিন কিহান সাকসেস করে পারতেই, মি নাও দেহুরি তি উগো সাকসেস করতেই। কে বুলে মোর আত্মাগই মোর মনহানে বাগার। উগর 50% পয়সা খেইতারাই তুমি, বারো বাকি তুমি যেতা অইতই, উহানি তুমি লিন্টেলগো কাকরিয়া দিয়া হয়তো পুরা নাইল, গভর্নমেন্টে নাও দিল বুলতারাই। এহান নাই জিনিসহান, খেইলাং স্কিমহান। আনেসু নাই, না পেইলুহান দেখি এহান করতো। এহান নাই সারা জীবনে এহান নাই চলের নাই। এতা সংস্থা নেই, এতা মাততারাতা নাই, হাবি সংস্থাই আধাদি কাম করিয়া, আধাদি লেজগো বেলানি, দাবদানি বন্ধ করিয়া। বারো সংস্থারে মি এহান মাতুরিহান, সংস্থা হংকরো, কিন্তু উসাদে ন্যায় থই, উসাদে শৌরে জবাব দেই, বারো উসাদে ইয়ে করো, বারো নিজর ইমেজ হংকরিয়ার বুলিয়া, ফেসবুকে আয়া, লাইভ আকিহান দিয়া, বেটাগিরি অইয়া, না টটরিয়োগা। তোমার ইমেজ নিজরাং থই, দাদাহি, খুড়াহি, কাকাহি, এরকম সময় আছে। আমি তোমারে ইজ্জত দেউরি। বারো আমার লগে তিলইয়া এবাকাও চলো, আমি তোমারে ও ইজ্জত, ও গার্জিয়ান দিতাঙাই। আর বিপক্ষে যেবাকা যিতারাইগা, তো তাতে আমিতে উতাত্ত ডেঞ্জার বিপক্ষে গা পারিয়ারগা। আনতে বিপক্ষে আমি না যিতাঙাইগা, কিয়া বুললে তা আমিতে সমাজহানরে এক করানিকা যারগা হানতে, তোমার চাটা আনো, থাপড়া আনো, আমি খেইতে রাজি আছি। কিন্তু ন্যায় পথগো লইতাঙাই হানতে, আমারতা দুঃখ নেই। এহান মোর অনুরোধহান, আজি বিএমডিসিগই কিত্তাহান করে না দিলে তোরে হার না পাসি সবে, যে আজি পেয়াও লইয়া লইয়া, মি কালি তোরে মনাসত, জাগায় মিটিং করতো উপে, মি তোরে হাবি বাগেইতো, যে বিএমডিসি কি জিনিসহান। হানতে বিগলো ব্যাচেলারও আহের, ব্যাচেলার মানে চাকরি নেই উতা। হানতে আজি উতার ডেভেলপমেন্ট করানিকা বুলিয়া দেশের গভর্নমেন্টে ফান্ডগো, তি আজি এমপ্লয়মেন্টরে যোগ বাটা থেঙসত, বারো যতগো চাকরিয়ান আসো, মি আজি মাতুরি, বিএমডিসি তো চালাক করে, চালাক করে নুকুললো, উহানে বেটার, বারো যেগো আনএমপ্লয়গো, উগো থা পারে। বারো বাকি বিএমডিসিগত আমি চেয়ারতা, আমার জাতর হবা, মানে কোয়ালিফাইড শৌ আগ আমি বিএমডিসিগত বহানি মনিয়ার, যেগর নাঙহানলো আমার তা সমাজহান চলানি। বেইবুনি এহান মোর তোমারাং রিকোয়েস্টহান, তোমারাং কিসাদে লাগিল, বা বনকলকি তোমারতাও দাবি আছে এহানাত, তুমিও তোমার দাবি পাওয়ানির অধিকার আছে। তো যদিও মোরতা কোনো ভুলবশত ইয়া থার, এহান মি বুঝিরে ইনসান দিলুহান, এতে তেই মোরে খারাপ পাক কিবা হবা পাক উহান ন্যায় যেহান করতই উহান। তে এহানেই মোর বক্তব্যহান এপেই লেখ করি খানি পারা, বারো আমার দাবি না হারাইতাঙাই। জয় মা বিষ্ণুপ্রিয়া, বারো আমি কোনো দিন এ পিঠেদে ফিরে কুরা পোয়া না হয়, লাগে কমইতই, এহান তার পাহাড় নাই, যে আমি যেসাদে করিয়াও ফুইতাঙাইগা, তোমার চরণ ধুলি পেয়া ফুইতাঙাইগা। কিন্তু এহানে ন্যায়হান আমি পেয়া যানা লাগের। উতা বুলতা গুয়াহাটির শৌ বুলিয়া না কই, গুয়াহাটিতেও অনেক শৌ দুঃখ ইয়া এবাকা পড়ি আছি, যে যুবকে এবাকা অধিকার না পেইতারা। উতা মোর জাগাহান না কই, অল জাগাত আছেহান। তে আজি শৌয়ে এডই আইতারা। মোর বেইবুনি যেপেইতেও থাই, তুমি যেপেইতেও থাই, তোমার অধিকারকা বুলিয়া তুমি এড করে পারোরে। মোর নম্বরগো আছে, প্লাস মোর হাবিতা আছে, মোর লগে তুমি যোগাযোগ করো। আমি আকসাটে হাবিয়ে তিলইয়া, আতাকহান অইয়া মিটিং করতাঙাই, আতাকহান অইয়া হাবিতা করতাঙাই। ও সময়ত আমি চেয়ারম্যান আগ হংকরতাঙাই, যে চেয়ারম্যানগর দ্বারা আমারতা আস্তা সমাজ চলানি, যাতে দুঃখ না নিয়ারতা। যে দুঃখ ভুগলাম লাইফে, আমার পিড়ি যারগা, নেক্সট পিড়ি যিতইগা, এতারাতে মৌত পোয়ালে করে ইতাই। বাকি থাইল জীবনে আনে। আনতে মিও তোমারে মোর বেইবুনিরাং রিকোয়েস্টহান, যে তুমিও খানি নিজরে সুধারানির চেষ্টা করো, যে হুদ্দালা মানু আগরে দুষিয়া লাভ নেই, যাতে নিজেও খানি ডেভেলপমেন্ট আনো। আনিয়া যে হুদ্দালা পিলে খেইলে, ওহান ডাঙরহান না হয়, আজিকার পিনা খানা ওহান কালিকার কাদু হইতে গিয়া। ওহান তোমার মোর রিকোয়েস্টহান, যাতে নিজর খানি ডেভেলপমেন্টহান আনো। বারো আজি মিও মোর রিকোয়েস্টহান তোমার হাব্বিরাং, বারো হাব্বি সংস্থার মোর এহান অনুরোধহান যে আমার লগে যুগ হই, যুগ হইয়া আকসাটে আমি গিয়া আমার সমাজহানরে এক করানিকা এহানাত হাবিয়ে যোগ দেই, এহানে মোর বক্তব্যহান এহান আপলি করুরি। জয় মা বিষ্ণুপ্রিয়া, জয় হিন্দ।